한번 볼게요. 오늘이 10월 17일. 자, 현재까지 고등어가 2시간 반을 하셨는데 한 분이 100마리 이상을 잡았어요. 그런 한 60에서 70마리. 자, 고등어 지금 잡는 영상을 실시간으로 한번 찍어 보겠습니다. 자, 쭉쭉 한번 뿌려 보세요. 입질 오고 톡톡 싹. 자, 오늘 잘 올라옵니다. 야, 밑에가 고등어가 진짜 할 말이 없을 정도로 많습니다. 학꽁치랑 어마어마하다. 자, 한번 여기 잡은 걸 한번 보여드릴게요. 이렇게 2시간 반 정도, 이 정도 한 박스, 또 저기 또 한 박스, 이렇게 합하면은 거의 한 170마리 정도 될 것 같아요. 2시간 반에서. 자, 떡밥을 이렇게 열심히 뿌려야 됩니다. 고등어는 한번 들어왔을 때 떡밥을 열심히 뿌려서 절대 못 나가게 계속 잡아놔야 돼요. 또 엄청 왔어요. 자, 다다다다 입질. 아싸! 한 방에 그냥 챔질로 한 마리, 두 마리씩 따박따박. 보입니까? 이거 고등어 봐봐. 천지 빛깔이가 고등어. 자, 여기 저쪽 사장님도 지금 입질이 계속 들어오면서, 자, 두 마리, 자, 올리시고, 어허이, 기가 막힌 고등어 사냥. 자, 지금 물소리는 이 고등어 소리입니다. 고등어들이 탁탁해서 지금 승천했어요. 이렇게 승천 고등어가 됐습니다. 너무 많다 보니까 얘네들이 못 움직이니까 이 밑으로 파고들면서 꼬랑지가 위로 다 올라왔어요. 자, 또 잡고. 요거는 동영상 무편집으로 그냥 한 방에 풀 영상으로 올라갑니다. 움직이는 거 보이죠? 야, 진짜 기가 막히다. 타닥타닥 입질. 숭어가 한 마리씩 쫙쫙 올라와줘야 되는데. 자, 고등어 낚시 할 때는 항상 드랙을 풀어놔야 됩니다. 그 이유가 뭐냐? 간혹가다 60에서 70대는 숭어들이 입질을 해요. 그때는 드랙이 잠겨 있으면 끊어지니까 항상 고등어 낚시할 때도 드랙을 풀어놓고 옆에는 뜰채를 항상 준비를 해놔야 됩니다. 고등어도 잡고 숭어도 잡고 하루 종일 고등어 낚시하면 숭어가 한 대여섯 마리 정도 걸려요. 얻어 걸리니까 그것도 노려보시는 것도 괜찮을 것 같습니다. 아유, 사장님은 완전히 고등어 기술자가 되셨습니다. 학꽁치 봐봐, 학꽁치. 널렸다. 이거 학꽁치 봐봐. 보여요? 여기 학꽁치? 위에? 고등어도 잡아. 뭐뭐. 아이고, 늦자마자 그냥 한 마리씩 그냥 계속 나와주는 고등어들. 어허이. 자, 저쪽 사장님도 잡고. 저 사장님이 일부러 한 마리가 잡히잖아요. 두 마리 잡으려고 일부러 안 올려. 말을 빨리 가니까 맞아. 뛰다가 또 떨구면 이상해. 야, 밑에 봐라 이거. 왔다. 아하. 고등어들이 그냥 환장하게
입질을 합니다. 우후. 우와. 사장님 채비 그 몇 호짜리예요 바늘? 작은 거죠? 예. 하얀 거 같은데 전어 그 하는 거? 아니, 고등어. 고등어? 고등어 작은 바늘? 고등어 정도. 고등어 정갱이 바늘. 카드 채비에 보면 하얀색이 붙어 있는 게 있어요. 그게 정갱이하고 꽁치 고등어 바늘이거든요. 그거가 지금 입질이 잘 먹습니다. 좀 작은 바늘로. 아이고 여지 없네. 으짜짜. 자, 이렇게 고등어 낚시 하실 때는 항상 떡밥을 항상 뿌려줘야 돼. 그래야지 안 도망갑니다 고등어들이. 이게 기술이에요. 이렇게 떡밥을 따라다니면서 쫙 이렇게 또 한 마리 이런 식으로 기가 막히죠. 아하. 지금 여러분들은 고등어 낚시 실시간 동영상을 올려드릴 거예요. 무편집본. 아우. 지금은 여기는 조업 중입니다. 고등어 조업 중. 그럼 오늘 몇 마리가 목표셔요? 200개? 200개? 100마리 목표는 100마리 넘은 거. 100마리 넘었어요 벌써. 넘었고 이제 200마리 100마리는만 잡으시려고 오셨는데 너무 잘 나오다 보니까 200마리로 수정하셨습니다. 금방 넘어갈 것 같아요. 왔다. 이렇게 먹는 거를 보고 낚아채셔 지금. 그리고 현재는 뭐야 뭔데요? 통? 아 버려요. 안돼 위험해. 그냥 바닥에다 하셔. 저거 지불레다 빠진다니까. 아유. 고등어 낚시는 지금 현재까지 정신없이 나오고 있다. 자 이렇게 잡으면 됩니다. 그리고 마지막으로 지금 한 8분 20초가 넘었거든요. 이렇게 마지막으로 지금 현재까지 한 2시간 반에서 이렇게 잡고 있다 고등어를. 요거는 지금 100마리가 넘어갔어요 이 상자는. 그리고 이렇게 해서 이렇게 해서 또 이거 옆에 사장님 거 이렇게 해서 지금 현재까지 나오고 있습니다. 잘 나오고 있어요. 이렇게. 아이고 또 잡으셨네. 와우, 쓸데없이 나오는 고등어들. 자 마지막 한 마리 잡는 거 보고 촬영을 마무리하겠습니다. 입질 쑥 오케이 나이스. 떨어졌다. 사장님 한번 손 한번 흔들어줘요. 오케이.